ފެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ޣަނީ ޢަބްދުލް ޙަކީމް. ޝުކުރިއްޔާ މުގައްރިރު. މަރުޙަބާ މިނިސްޓަރ އަދި މިނިސްޓަރުގެ ޓީމް. އަޅުގަނޑުމެންނަށް ގޫގުލްގަ ދިވެހި ބަހުން މި ފެންނަނީ ބަޔަކު ވަރަށް ބޮޑު މަސައްކަތެއް ކުރީމަ. ދެން ދިވެހި ދަރިންތަކެއް ކުރި މަސައްކަތެއް ކަމަށް ގަބޫލު ކުރެވެނީ. އެހެންކަމުން މިކަންތައްތައް ޑިވެލޮޕް ކުރުމަށް ނޫނީ އިތުރު އުފެއްދުންތައް އުފެއްދުމަށް މިނިސްޓްރީގެ ފަރާތުން ފަންޑް ދިނުމާ ނޫނީ ޑިވެލޮޕްމަންޓަށް އިތުރު ހަރަކާތްތަކެއް ގެންދިއުމަށް އިތުރު ފުރުސަތުތައް ދިނުމުގަ ކިހިނެއްތޯ ވިސްނަވަނީ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު މިނިސްޓަރ ފުރުސަތު އަރުވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ޣަނީ. މި ވަރަށް މުހިއްމު ނުކުތާއެއް ތި ފާހަގަކުރެއްވީ. އަޅުގަނޑު އަބަދުވެސް އެބަ ދައްކަމު ރާއްޖޭގެ ޒުވާނުންގެ ތެރޭގަ ވަރަށް ގިނަ ބަޔަކީ މި ޓެކްނޮލޮޖީއަށް ވަރަށް ދޯޅު، އަދި މި ދާއިރާގަ ވަރަށް ފުންނާބު އުސް. އަޅުގަނޑު ފާހަގަކުރަން ރާއްޖެއާ ރާއްޖޭން ބޭރުން ވަރަށް ފުންނާބު އުސް ދިވެހި ދަރިންތަކެއް އެބަ މަސައްކަތް ކުރޭ. އަދި ބޮޑެތި ކުންފުނިތަކާ އަމިއްލަ ކުންފުނިތައް ވެސް ހަދާ ވަރަށް ކާމިޔާބު ކަމާއެކު. އެއީ އައިބޭއަށް ވި ކަމުގަ ވީނަސް، ޕޭއަށް ވި ކަމުގަ ވީނަސް، ލަވަފުއްޓަށް ބެލި ކަމުގަ ވީނަސް، މިހެން ގޮސް ބައިވަރު ސްޓާޓަޕްސްތަކެއް ވެސް އެބަހުރި. މިހާތަނަށް އައިއިރު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ސަރުކާރުގެ ފަރާތުން އެންމެ އެކަށީގެންވާ އެހީތެރިކަމެއް މިދެންނެވި ފަރާތްތަކަށް ދެވިފައެއް ނުވޭ. އަޅުގަނޑުގެ ވިސްނުން ހުރީ މި ސަރުކާރުން އިރާދަކުރެއްވިއްޔާ މި އަޅުގަނޑުމެން ސައިންސް ފައުންޑޭޝަން ވުޖޫދަށް އައުމަށްފަހު، އޭގެ ތެރެއިން ވެސް މިދެންނެވި ކުދިންނަށް ވެސް އިތުރު ފަންޑިންތަކެއް، މި ދާއިރާތަކުގެ ރިސާޗަށް ބޭނުންވާ ފަންޑިން ދިނުން. އަދި ސްޓާޓަޕްތަކަށް މިހާރަށްވުރެ ފަސޭހަކަމާއެކު މި ފަންޑިންނަށް މި ސަރުކާރުން ވަނީ އެސްއެމްއީ ބޭންކެއް ގާއިމްކޮށްފަ، އެސްއެމްއީ ބޭންކް ތެރެއިން ވެސް މި ކުދިންނަށް އެފަދަ ފުރުސަތު ލިބޭނެ ގޮތެއް. ރައީސް އިބްރާހިމް ޞާލިޙުގެ ވަރަށް ދުރު ވިސްނުންފުޅެއް އެބައޮތް މި ރާއްޖޭގެ ދެކުނުގަ މި އައިޓީ ހަބެއް ގާއިމް ކުރުން، އަދި އެ މޮޑެލް ކާމިޔާބުވުމަކަށް ރާއްޖޭގެ އެހެން ހިސާބުތަކަށް ވެސް ފަތުރަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ ރާއްޖެ ބޮޑު އިންގިލާބީ ބަދަލެއް އަންނާނެ ކަމެއް. މިދެންނެވި އައިޓީ ހަބްގެ ތެރެއިން މި ޒުވާނުންނަށް ފުރުސަތު ލިބުމާ، ރާއްޖޭގެ ބޮޑެތި ޓެކްނޮލޮޖިކަލް ކުންފުނިތަކުގެ އޮފީސްތައް ގާއިމް ކުރުމާ، ސްޓާޓަޕްތަކަށް މަގުފަހިވުމާ، ތައުލީމާ މިހެން ގޮސް ވަރަށް ބޮޑު ފުރުސަތުތަކެއް ލިބިގެން ދާނެ. އޭގެ ކޮންސެޕްޓެއް އަޅުގަނޑު ވަނީ ތައްޔާރުކޮށް، އެއަށް ބޭނުންވާ ފަންޑިން ހޯދުމުގެ މަސައްކަތް އަދި އޭގެ ހިމެނޭ ބައެއް ކަންކަން ތަރުތީބުވާނެ ގޮތެއް ނިންމުމުގެ މަސައްކަތް އަޅުގަނޑު މިހާރު މި ކުރިއަށް އެބަ ގެންދަން އިނގޭތޯ. އޭގެ އިތުރުން އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން އަޅުގަނޑުމެންގެ އޮފީސް ނިމޭއިރު، މި ދެންނެވި ފަންނުގަ މަސައްކަތް ކުރާ ކުދިން މީޓިންއެއް ބާއްވާލަން ވިޔަސް ހިލޭ ލިބޭނެ އަޅުގަނޑުމެންގެ ފެސިލިޓީ. އަދި އޭގެ ތެރެއިން އޮފީސް ސްޕޭސް އަމިއްލައަށް އައިސް މަސައްކަތް ކުރަން ބޭނުންވާ ކުދިންނަށް ފުރިހަމަ ފެސިލިޓީއާއެކު އަޅުގަނޑުމެން އެކަން ވެސް މަގުފަހިކޮށްދޭނަން. އަދި މި އަޅުގަނޑުމެންގެ ވިސްނުން ހުރީ އަޅުގަނޑު ކޮންމެ އަހަރަކު އެއްފަހަރު، އަހަރުގެ އެއްފަހަރަކުން މިދިޔަ އަހަރުން ފެށިގެން ސައިޓެކް ލެކްޗަރ ސީރީސް ނަމުގަ މި ވޯކްޝޮޕެއް މިހާރު ފަށައިގެން މިދަނީ، އޭގެ ލެކްޗަރ ސީރީސް ފަށައިގެން މިދަނީ. އޭގެ ބޭނުމަކީ ވެސް ހަގީގަތުގަ ރާއްޖެއާ ރާއްޖޭން ބޭރުގެ ފަރާތްތަކާ މިހާރު ގުޅުވާ ދިނުން، އޭގެ ތެރެއިން ވެސް އިތުރު ފުރުސަތުތަކެއް ހޯދައިދިނުން. އަޅުގަނޑުމެން ކުރަން ހުރި މަސައްކަތް ވަރަށް ގިނަ. އިއްޒަތްތެރި މެމްބަރުންގެ ހަމަ މި ސަމާލުކަމަށް މިއަދު އަޅުގަނޑު ގެންނަން ބޭނުންވޭ. އަޅުގަނޑުމެންގެ މިނިސްޓްރީ ވުޖޫދަށް އައުމަށްފަހު، މިވަގުތު މިނިސްޓްރީގަ ތިބީ ސިވިލް ސަރވިސްގެ އެންމެ 15 މުވައްޒަފުން. އެއީ ހަމަ އެކަނި އެޑްމިންގެ މުވައްޒަފުން. ޕްރޮޖެކްޓްސްއާ ޕްލޭނިންގެ އެއްވެސް މުވައްޒަފެއް އަދި މިހާތަނަށް އަޅުގަނޑުމެން މިނިސްޓްރީއަކު ނެތް. އެ މުވައްޒަފުން ނެގުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް އެބަ ގެންދަން. ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ ހަގީގީ މަސައްކަތް ކުރާނެ ބަޔަކީ މިދެންނެހެން ޕްރޮޖެކްޓްސްއާ ޕްލޭނިންގެ ޑިޕާޓްމަންޓުގެ މަސައްކަތް ކުރާނެ މުވައްޒަފުން. އެ މުވައްޒަފުން ނެގުމުގެ މަސައްކަތް މި އަޅުގަނޑުމެން ހަމަ ކުރިއަށް އެބަ ގެންދަން. އެހެންވީމަ އެއާ އެކުވެސް އިތުރަށް މިކަންކަން އަވަސްވެގެން ދާނެ. ދެންމެ ތި ފާހަގަކުރެއްވި ފަދައިން މުސްތަޤްބަލަކީ ޓެކްނޮލޮޖީ. ސަރުކާރުވެސް ޓެކްނޮލޮޖީއާ ދިމާޔަށް، އީ-ގަވަރމަންޓް ނިޒާމާ ދިމާޔަށް މިސްރާބު ޖަހާފަ ހުރީ. އަޅުގަނޑުމެން ބޭނުން ވަނީ މި ސަރުކާރުން މިވަގުތު ކުރިއަށް ގެންދާ އެންމެ މުހިއްމު އެއް ޕްރޮޖެކްޓެއް އަދި އަޅުގަނޑު ފާހަގަ ނުކުރޭ، gov.mv ނަމުގަ ސަރުކާރުގެ ހުރިހާ މިނިސްޓްރީތަކެއް، ހުރިހާ އިދާރާއެއްގެ ވެބްސައިޓްތައް އެއްހަމަޔަކުން ޔުނިފައިޑް ގޮތަކަށް ޔުނިފޯމްކޮށް ގެނައުމުގެ މަސައްކަތް އަޅުގަނޑު ކުރިއަށް އެބަ ގެންދަން. އެގޮތުން މިހާރުވެސް ގާތްގަނޑަކަށް ނުވަ ވަރަކަށް މިނިސްޓްރީގެ މި މަސައްކަތް އެއްކޮށްހެން ނިމިފަ އަދި ބައެއް މިނިސްޓްރީ އެއްކޮށް ލައިވް ކުރެވިފަ ވަނީ. އޭގެ ބޭނުމަކީ ސަރޗް ކުރާއިރުވެސް މައުލޫމާތުތައް ފަސޭހަކަމާއެކު ލިބިގެން ދިޔުން. މިވަގުތު މިހާރު މި ވާގޮތަކީ އެކި އެކި މިނިސްޓްރީތަކުގެ އެކި ގޮތްގޮތަށް މިހުރި މައުލޫމާތު ހޯދުމުން ވަރަށް އުނދަގޫ ސަރުކާރަށް. ވަރަށް، ވަރަށް އުނދަގޫ. އެއީ ސިމްޕަލް އެޕްލިކޭޝަން ފޯމެއް ޑައުންލޯޑް ކުރި ކަމުގައި ވިޔަސް އަދި މިހާރު ހުރި ޕީޑީއެފްތައް ޑައުންލޯޑް ކޮށްގެން، ޕްރިންޓް ކޮށްގެން، އޭތި ފިލް ކޮށްފަ ސަރުކާރަށް. އެހެންމަ އެ ބޮޑު ބަދަލެއް ގެނައުން އަޅުގަނޑުމެންގެ މި އަމާޒަކީ. އެކަން ހަމަ އެބަ ދޭ ހަމަ ބާރު މިނުގަ. އަޅުގަނޑުމެންގެ ވިސްނުން ހުރީ މުސްތަޤްބަލަށް ދާއިރު ސަރުކާރަކުން ނޫން ހުރިހާ ސޮފްޓްވެއާތަކެއް މުސްތަޤްބަލަށް ޑިވެލޮޕް ކުރާނީ. އަމިއްލަ ފަރާތްތަކަށް ތިދެންނެވި ފަދަ ޒުވާނުންނަށް އެ ފުރުސަތު ލިބިގެން ދާނެ. އައުޓްސޯސް ކުރެވެން ހުރި ކަންކަން އަޅުގަނޑުމެން އައުޓްސޯސް ކުރާނަން. އަޅުގަނޑުމެން އެކަމަށް ބާރު އަޅާނަން. އަދި ސްޓާޓްއަޕްތަކަށް ލިބެން ހުރި އެހީތެރިކަން މިހާރަށްވުރެ ހަރުދަނާކޮށް ސިސްޓަމެޓިކް ގޮތަކަށް ލިބޭނެ ގޮތް ހަމަޖައްސަދޭނަން. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލުގެ ޖަވާބު ދެވުނު ކަމަށް އުންމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.